커넥터 방향. 재밌다. 어떻게 이런 게 지금 나왔을까? 재밌네. 우리는 조립을 하니까 이게 딱 눈에 들어오네. 플로피도 아니고 뭐지? 모양만 있습니다. 아, 그렇죠. 이게 열리고 요거는 ODD. 아, 옛날 감성으로 간 거죠? 네, 작년 만우절에 컨셉으로 나왔다가 실제로 그런 거죠? 출시하게 된 제품이에요. 재밌네. 요거는 LP 케이스에 들어가는 거. 아니요, 80mm 렉 케이스에 들어가요. 인텔도 일부 지원하는데 AMD 더 푸시가 돼 있습니다. 2025년 마이크로닉스는 끊임없는 혁신과 열정으로 탄생한 다양한 신제품들을 여러분께 선보일 준비를 마쳤습니다. 모노크롬은 일반 버전과 미니 버전 두 가지 사이즈로 출시하여 10대 0 타겟층뿐 아니라 20, 30대 세대들에게도 선호도를 높일 수 있도록 기획되어 있습니다. 일반형의 데코 파트에는 무광 그레이 컬러를 적용해 사이즈에 맞는 묵직하고 심플한 이미지를 보여주는 반면에 미니 버전의 데코 파트의 컬러는 주황색 컬러를 적용하여 심플한 디자인에 팝한 이미지가 더해져 보다 어린 유저에게 어필이 될 수 있는 디자인입니다. 기존 식스펜 케이스의 기준을 넘어 더욱 강력한 쿨링과 신미성을 경험할 수 있습니다. 제품의 외형 디자인은 간결하지만 단순하지 않고 모던함과 신뢰감을 동시에 줄 수 있는 디자인입니다. 자사에서 최초로 리얼 월넛 우드를 케이스 디자인에 적용하여 전체적인 블랙과 우드의 조합으로 우드리안 3종 프로, 맥스, 울트라를 소개해드리겠습니다. 미니 타워 규격임에도 상단에 3열 수냉 쿨러가 장착 가능하며 5개의 PCI 슬롯으로 설계되어 제품 하단부에도 여유롭게 시스템 팬 설치가 가능합니다. 스토리지 확장이 가능합니다. 루프탑의 가장 큰 특징은 보시는 바와 같이 전면, 좌측면, 상단면까지 글라스를 적용한 3면 어항 케이스로서 기존 어항 케이스 대비 극대화된 개방감을 보여줍니다. 작년 발표회에서 처음 선보였던 알루미늄 풀바디로 제작된 당사의 첫 프리미엄 키보드 칼럭스가 독일에서 열린 IF 디자인 어워드에서 본상을 수상했습니다. 매년 삼성, LG 등 글로벌 기업들이 치열한 경쟁을 펼치는 가운데 이번 수상은 저희 한미 마이크로닉스에게도 매우 뜻깊은 성과입니다. 메탈 재질의 단단한 이미지와 컴팩트해진 사이즈로 기존 칼럭스 대비 묵직한 모습이 특징이며 기존 칼럭스 디자인의 아이덴티티를 이어받아 3가지 컬러로 출시할 예정입니다. 사용 시에는 손목을 편안하게 지지해주는 팜 레스트로 사용하지 않을 때에는 키보드를 보호하는 더스트 컵으로 사용할 수 있습니다. 이 제품은 풀키리스 제품과 텐키리스 제품 두 제품의 버전 모두 출시할 예정입니다. RTX 50 시리즈 중에서도 5090은 높아진 성능과 함께 전력 또한 높아졌는데요. 그럼 이 고전력 제품을 안전하게 사용할 수 있게 무엇이 필요할지 고민해봤습니다. 이전에는 커넥터 체결이 문제가 되어 화재까지 일어나는 일이 있었습니다. 지금은 개선이 되었지만 전력이 더 커진 만큼 체결 문제는 다시 과거의 문제가 아닐 수도 있습니다. 그럼 만약 체결 상태를 알려주고 그래픽카드에서 이상 동작을 감지하여 보호될 수 있다면 그래픽카드가 더 이상 망가지는 일은 없지 않을까 생각됩니다. 그래서 우리 독자적인 기술로 아직 아무도 적용하지 않은 새로운 보호장치인 GPU 프로텍터 기술을 개발하였습니다. GPU 프로텍터는 12V 2/6 커넥터를 사용하는 그래픽카드를 이상 감지 신호를 받아서 보호하는 GPU 애브노멀 프로텍션이 있습니다. 보호 스위치가 켜진 상태에서 그래픽카드의 케이블이 정상적으로 체결되어 컴퓨터 전원을 켜면 보호 스위치 LED에 정상 체결을 알리는 불이 들어옵니다. 하지만 케이블 체결이 이상이 있을 경우 LED 불이 꺼지는 동시에 전력도 차단하여 제품을 보호하게 됩니다. 이렇게 LED 표기로 외부에서도 체결 상태를 알 수 있으며 저희 GCP 기능이 내장된 파워를 사용하신다면 모든 그래픽카드에서 동일한 기능과 보호까지 받을 수 있습니다. 다음으로는 GPU 애브노멀 프로텍션 보호 기능입니다. 먼저 이 보호 기능은 인텔 규격 ATX 3.0부터 제시되었으며 12V 2/6 커넥터의 카드 파워 스테이블 신호명으로 에드인 카드를 보호하기 위한 기능입니다. 에드인 카드, 즉 그래픽카드가 결함을 감지해서 PSU가 보호 조치를 진행할 수 있는 기회를 제공하는 것입니다. 이 보호 회로는 파워에서 그래픽카드에 전력을 전달한 후 그래픽카드에 이상이 없으면 부스트 신호를 파워에 전달하여 정상 동작을 지속합니다. 하지만
앞에서 이야기했던 그래픽카드에 이벤트가 발생되면 이상 신호가 파워에 전달되고 파워에서는 신속히 전원을 차단하여 그래픽카드를 보호하는 솔루션입니다. 그래서 직접적으로 연결되는 12V 2/6 케이블 내구성을 높이기 위해 기존의 일부에만 적용되었던 UL-인증 105도 케이블을 모든 제품에 적용하기로 했습니다. 이렇게 더욱 안전한 보호 기술이 GPU 프로텍터는 새로운 보호 기능과 시각적 표현 그리고 호환성을 위한 새로운 기술이 추가되었으며 특허 출원도 하였습니다. 이번 2025년 마이크로닉스는 새로운 라인업과 강력한 파워, 새로운 디자인으로 소비자분들께 다가가려고 합니다. 새로운 라인업이 위즈맥스 P와 위즈맥스 G로 더욱 강력해진 파워와 새로운 디자인을 만나볼 수 있을 겁니다. 국내 최초 최대 용량이 2500W로 정말 강력한 전력을 자랑합니다. 우리는 높은 전력을 안정성 있게 전달하기 위해 듀얼 코일을 사용한 인터리그 방식의 PFC 회로와 풀브릿지 듀얼 트랜스포머 LAC 회로를 적용하여 PC 시스템에 안정된 전력을 전달할 수 있게 설계했습니다. 또한 2500W에 걸맞게 강력한 PCI 5.1 커넥터도 4개를 지원합니다. 기존 위즈맥스 시리즈에 없었던 제로펜 모드 온오프 스위치가 탑재되었습니다. 이 제품은 이번 발표에서 가장 개성 있는 제품인 위즈맥스 스윙입니다. 가장 특이하고 놀랄만한 점은 AC 인넷이 90도로 회전할 수 있다는 것입니다. PC 시스템의 케이블 체결 환경을 자유롭게 변경할 수 있게 된 거죠. 투명 케이스와 여유 공간이 확보되어 케이블 성산도 예방됩니다. 그리고 백플레이트 공간에 메인 24핀 커넥터를 한 개 더 추가하여 좌우 대칭 형태로 커넥터를 배치하였습니다. 탑 케이스부터 전체 면적을 차지하는 시원하게 뚫린 에어홀과 파워에서 사용할 수 있는 최대 140mm 대형 팬으로 낮은 RPM에서도 전체 부품을 효과적으로 쿨링시켜 발열을 제거할 수 있습니다. P와 골드 등급의 G로 새로운 라인업을 출시했으며 P2500W 스윙 제품과 같은 강력한 전력과 입력 90도 회전에 개성 있는 제품도 만나보셨습니다. 고효율 제품인 플래티넘부터 스탠다드 제품까지 라인업을 형성하여 소비자분들의 선택폭을 더욱 넓혀가겠습니다. 서지 4K, EHD 15K로 안전성을 높였으며 제로펜 모드, 2세대 GPU VR 기술 등이 적용되었습니다. 마이크로닉스는 소비자분들에게 좋은 성능과 안전한 제품을 보여드리기 위해 앞으로도 계속 노력하겠습니다. 이어서 글로벌 브랜드 실버스톤의 소개가 있겠습니다. 실버스톤은 마이크로닉스가 유통하고 있는 브랜드로 주로 국내 시장에서 워크스테이션용 컴포넌트 제품들을 다루고 있습니다. 실버스톤은 고성능 컴퓨터 케이스, 전원 공급 장치, 수냉 쿨링 및 기타 액세서리를 설계 및 제조하는 데 집중하고 있습니다. 소비자 영웅부터 기업용, 산업용 시장까지 다양한 요구를 충족시키기 위해 지속적으로 혁신하고 있습니다. 탄탄하고 안정적인 재무 능력과 대만, 미국, 독일, 일본, 중국, 호주에 위치한 글로벌 물류 창고를 통한 신속한 배송 서비스를 가지고 있습니다. 또한 설계, 생산 및 애프터 서비스까지 포함한 원스톱 서비스를 제공하고 있습니다. OEM, ODM 전문 역량을 바탕으로 맞춤형 솔루션을 또 제공하고 있습니다. AI 연산 서버부터 소형 ITX 디자인까지 다양한 케이스를 제공합니다. 전문적인 스토리지 케이스로 핫스왑 베이를 지원하며 최대 8개의 3.5인치 또는 2.5인치 사스 12기가 SATA 6기가 HD 장착이 가능한 케이스입니다. 저희는 저소음 공냉, 서버용 쿨러, 고성능 팬 및 수냉 솔루션을 제공하고 있습니다. 일체형 수냉 쿨러로 듀얼 펌프 설계 및 38mm 두께의 알루미늄 라디에이터를 적용하고 있고 최대 500W 플러스 500W TDP의 CPU를 지원하며 고성능 연산 환경에 최적화되어 있습니다. 오늘 발표를 통해 실버스톤 브랜드와 제품을 더욱 깊이 이해하는 기회가 되길 바랍니다. 앞으로도 여러분과 더욱 긴밀한 협력을 구축하여 시장을 함께 확장해 나갈 기대하겠습니다. 위즈맥스 파워에서 두 가지 질문 드리려고 하는데요. 첫 번째로 GPU 보호기는 추가된 것이 이상이 발생했을 때는 전원이 차단되고 LED도 오프로 되어 있는 걸로 설명을 봤었었는데 이렇게 되면 소비자분들이 파워가 그냥 고장났거나 전력이 부족해서 전원이 차단됐다고 헷갈릴 수도 있을 것 같은데 LED가 깜빡거린다거나 이렇게 오류를 좀 표시할 수 있는 방법이 전환될 여지가 있는지 궁금하고요. 위즈맥스 슬링 제품, 돌아가는 제품 같은 경우에 자사 다른 케이스들에 적용했을 때
보통 옆으로 돌아가게 되면은 케이블 길이가 짧은 경우가 많이 있는데 이번에는 길이가 좀 긴지 궁금합니다. 말씀하신 대로 셧다운이 뭐 때문에 일어났는지를 좀 명확하게 전달하기 위해서 일단 저희가 개발 중에서 LED를 좀 표시한 거, LED 표시를 별도로 해준다든지 아니면 색깔을 다르게 한다든지 알람 소리까지도 저희가 지금 노력을 하고 있는 부분입니다. 근데 최종적으로 제품의 정말 때 조금 달라질 수 있고요. 소비자분들이 그거 명확하게 좀 인지할 수 있게끔 좀 기술을 좀 준비를 했어요. 스윙 제품의 이제 인맥 부분, 케이블이 돌아가게 되면은 한 5cm 정도 좀 더 케이블 여유기라든가 필요하거든요. 당연히 그에 맞춰서 저희도 좀 케이블을 좀 넉넉하게 준비했죠. 가격 내릴 겁니다. 이게 방금 아까 경품 나왔던 게임하고 콜라보해서 상시 출시되는 건가요? 일정 수량만 판매를 했고요. 이게 새로 나온 기존의 건가? 우퍼보다 딱 보시면 미니멀한 사이즈거든요. 아 맞네, 훨씬 작습니다. 케이블 내부에도 이렇게 LED 바가 있어요. 여기도 그래픽카도 달아. 야 이거 하나 빼 9070X. 이거 진짜 언제 한번 나올 줄 알았다 이거. 지금 신제품들이 다 이렇게 되어 있어요. 이쪽 라인에다가 하드디스크 달 수도 있고 뭐 두꺼워지는 건 어쩔 수 없다 그지? 그래픽 카드가 옆으로 켜진 게 많다 보니까 25cm네. 이게 근데 잘 버텨주겠지. 이게 보강하려고 이게 있어서 이게 있는 거지. 나중에는 여기까지 유리로 나오겠구나. 이게 진짜 나무라네. 예. 아, 이 느낌 좋아. 이게 서버용으로 들어가는 거라 음. 좀 특이하게 생겼습니다. 라디에이터가 좀 두꺼워요. 요거가 재밌을 것 같은데. 네, M.2 4개 꽂아가지고 하는데 전용 그 서버용 규격이 있어서 근데 이거 이제 PCI Express 5.0에 꽂아야 되는. 4.0까지만 4.0? 쓴답니다. 아, 네. 4.0 이상 속도는 안 나오겠구나. 그리고 사이즈가 딱 하드 사이즈로 해놔가지고 하드렉 같은 데다가 꽂아서 이거 뭔지 알지? 플로피 디스크. 저는 플로피 디스크를 써본 적이 없어요. 아, 구경은 했을 거 아니야. 한 번도 못 아, 봤어요. 그래? 이거 보셨습니까? 아 90도 커넥터 24핀도. 있는 게 확실히 깔끔하긴 합니다. 그렇지. 이게 풀 알루미늄이 들어보시면 꽤 무거워. 이런 거 책상에 딱 올려놓으면 키보드는 무게감이 있어야지. 이게 위즈맥스 G인데 펜이 140mm가 들어간대요. 아 확실히 크네요. 찰칵하고. 그러니까. 이번에 마이크로닉스 진짜 재밌는 거 많이 만들었어. 네. 꺾었을 때 이렇게 하면 여기가 공간이 좁을 수 있어서 여기도 좀 파여 있고요. 케이스가 네. 되게 두꺼워야 되겠어. 이 선이 일 빠져 나오려면. 근데 아까 여쭤봤더니 웬만한 것들은 호환이 된답니다. 그러니까 맨날 추가로 선 꽂을 때 막 찡겨 넣어가지고 근데 이거는 바로 된다는 거 아니야. 이번 재밌는 거 꽤 많이 나왔어. 여기는 익숙하던 클래식 2인데 약간 바뀌었네요. 펜이 조금 더 넓게 구멍이 뚫려 있고 원래 거는 똑같습니다. 여기에서 탁 뽑으면 꺼진다는 건데 알아서 GAB가 정확히는 파워에 들어가는 ATX 저희 3.0, 3.1 그때 소개했던 영상 있잖아요. 위에 있는 4핀으로 파워랑 그래픽카드랑 신호를 전달해서 하는 건데 이상 신호가 감지되면은 끄는 게 GAP고 GCP가 커넥터 프로텍션 해서 잘못 꽂히거나 살짝만 꽂혀 있으면은 알아서 바로 끊는데요. 그럼 요 기능은 이게 켜져 있을 때만 동작을 조금만 흔들리거나 탁 뽑히면은 예, 바로 꺼집니다. 힘이 없어서 제대로 못 꽂으면 안 켜지는데 네, 다 꽂으면 예, 들어오네요. 바로. 들어오는데 원래 그래픽 카드만 끄지고 네. 근데 얘는 이게 잘못되면 전체 전원을 오프 시켜버린다. 근데 꽤 정확한 게 아까 조금만 덜 꽂았는데도 안 켜지는 거 보니까 괜찮은 것 같습니다. 지금 엔비디아도 이걸 만들어놨는데 그만큼 여기가 불안하다는 거에 발전 일단 아니야? 저희 원래 8핀 3개면 이만큼 공간이었잖아요. 근데 이게 줄어들다 보니까 이거 하나하나가 전기를 되게 많이 써요. 그 발열도 많고 결국은 이게 예쁘긴 한데 이게 좀 문제가 있지 않나라는 생각이 옛날 그런 생각이 들어. 점장님이 기억할지 모르겠지만 옛날에 SSD가 ID 케이블에서 SATA로 바뀔 때 이랬거든. 아. 그래서 결착력이 떨어진다 하면서 전기가 제대로 공급되겠냐 하면서 욕을 엄청 먹었는데 결국은 이거는 조금 발열 문제고. 애초에 커넥터가 너무 짧아서 DP 같은 것처럼 완전히 탁 물리면은 괜찮을 텐데 저희가 느끼기에도 물리는 느낌이 안 나잖아요. 그러니까 우리 디저트 먹어봐야 돼. 디저트. 케이크, 치즈 케이크네요. 내가 특별히 줄게.